హాయ్ గ్యాంగ్, దిస్ ఇస్ Chameli and వెల్కమ్ టు మన యూట్యూబ్ ఛానల్. సో ఈరోజు రిషికేష్ వెళ్తున్నాము ఫ్యామిలీతో. మోటో వ్లాగ్ కాదు, ఈరోజు దేహరాదూన్ నుంచి రిషికేష్ ఒక 1 hour పడుతుంది అంతే, చాలా దగ్గరే. యాక్చువల్లీ ఉత్తరాఖండ్ని స్పిరిచువల్ హబ్ అంటారు, ఎందుకంటే ఇక్కడ చాలా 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 స్పిరిచువల్ ప్లేసెస్ ఉన్నాయి, అందుకే దేవభూమి అంటారు దీన్ని. ఫస్ట్ టైం మోటో వ్లాగ్ కాకుండా మామూలు ట్రావెల్ వ్లాగ్ చేస్తున్నా. ఈరోజు మా నాన్న కూడా మాతో ట్రావెల్ చేయబోతుంది. కార్లో వెళ్దామా, నాతో బండి మీద వస్తావా? కార్లోనే వెళ్దామమ్మా. రావు బండి మీద కూర్చోలేను, ఊరికే జోక్గా అడిగానులే. బట్ గైస్, అసలు నేను స్టార్టింగ్లో 2-wheeler ట్రావెల్ చేయడం స్టార్ట్ చేసినప్పుడు అయితే మా నాన్నమ్మ ఫస్ట్ నుంచి ఎప్పుడు ఏం చేయాలన్నా సపోర్ట్ చేసేది, అది ఏదన్నా సరే చాలా సపోర్ట్ చేసేది. సో లెట్స్ గో. మధ్య మధ్యలో ఆగుతా వెళ్తున్నాము. క్లైమేట్ అయితే మొత్తం అసలు ఎంతన్నా మాన్సూన్ సీజన్లో ఎవ్రీ డే ఈజ్ గుడ్, ఎంత బాగుంటుంది. యాక్చువల్లీ మోస్ట్ ఆఫ్ ది ప్లేసెస్లో అంటే ఇట్లా బ్రిడ్జెస్ దగ్గర వాటర్ ఉండేది కాదు, కానీ ఇప్పుడు రైనీ సీజన్ కదా, ఆల్మోస్ట్ అన్నిట్లో వాటర్ వచ్చింది. మెయిన్లీ అందరం ఈరోజు గంగా స్నానం చేయడానికి వెళ్తున్నాం. లైట్గా డ్రిజిల్ అవుతుంది. యాక్చువల్లీ రిషికేష్లో చాలా వాటర్ స్పోర్ట్స్ కూడా ఉన్నాయి, కానీ ఈరోజు ఏం అడ్వెంచర్ స్పోర్ట్స్ అయితే ఆడట్లేదు, ఎందుకంటే ఫ్యామిలీతో వెళ్తాం కాబట్టి. కానీ అది కూడా ప్లాన్ చేయాలి, దగ్గరే కాబట్టి ప్లాన్ చేసుకుని వెళ్ళి ట్రై చేయాలి. ఎందుకంటే మన ఇండియాలోనే హైయెస్ట్ బంజీ జంపింగ్ రిషికేష్లోనే ఉంది. అండ్ రివర్ రాఫ్టింగ్ అయితే ఇంకా చాలా ఫేమస్. అండ్ మెయిన్లీ రివర్ రాఫ్టింగ్ ఇవన్నీ ఈ సీజన్లోనే చేయాలి, రెయినీ సీజన్లో. ఫ్లో చాలా బాగుంటుంది కదా. ఓకే, ఇక్కడ కొన్ని ఫొటోస్ దిగాము. ఫాలో మీ ఆన్ ఇన్స్టాగ్రామ్. రైడ్కి సంబంధించిన కానీ ట్రావెల్ సంబంధించిన కానీ లైవ్ అప్డేట్స్ అన్ని ఇన్స్టాగ్రామ్లో ఎప్పటికప్పుడు పోస్ట్ చేస్తాను. సో బయలుదేరాలి. ఎలా ఉంది ఈరోజు క్లైమేట్? సూపర్ ఉంది. ఫుల్ ఫాగ్ అంతా, మొత్తం పొగ మంచు, చాలా క్రేజీ ఉంది అసలు. యాక్చువల్లీ ఇది ఎయిర్పోర్ట్ వెళ్ళే రూట్ అనమాట. ఎయిర్పోర్ట్కి 2 routes వెళ్ళొచ్చు. ఒకటి ఇది, ఈ రూట్ అయితే చాలా సీనిక్గా ఉంటుంది. ఇంకోటి హైవే కన్స్ట్రక్షన్ ఇప్పుడే రీసెంట్గా కంప్లీట్ అయింది, లేకపోతే మాక్సిమం అందరూ ఈ రూట్లోనే ట్రావెల్ చేసేవాళ్ళు మొన్నటి వరకు. సో రిటర్న్ ఆ రూట్లో వద్దాం. నాకు ట్రావెలింగ్ ఇంట్రెస్ట్ మా డాడీ నుంచే వచ్చింది. మా డాడీ కూడా ట్రావెలింగ్ అంటే చాలా ఇష్టం. మీకు బైక్ మీద ట్రావెల్ చేయడం ఇష్టమా డాడీ? ఇష్టమే, ట్రావెల్ చేసేవాడిని. నాకు తెలుసు, ఎక్కువ లాంగ్ కాదు కానీ అక్కడ అన్ని తిరిగేవాడిని. ఒకసారి వచ్చాను నేను మిర్యాలగూడ నుంచి గుల్బర్గా వరకు బైక్ మీద. నేను చదువుకునేటప్పుడు ట్రావెల్ చేశాను. మిర్యాలగూడ నుంచి గుల్బర్గా అంటే ఎంత దూరం? 400 kilometers ఉంటుంది. 400 kilometers వెళ్ళారా? దేని మీద? మధ్యలో నైట్ ఆగాము ఒకసారి. ఓ, దేని మీద? హోండా. ఈ విషయం అయితే నాకు తెలియదు, నేను ఇప్పుడే వింటున్నా. యాక్చువల్లీ నాకు మా డాడీకి డ్రైవింగ్ రైడింగ్ స్కిల్స్లో మాత్రం చాలా పర్ఫెక్ట్గా ఉంటారు. రైడింగ్ అయితే నేను ఎక్కువగా చూడలేదు, కానీ నా ఏజ్లో ఉన్నప్పుడు చేసేవాళ్ళు బాగానే. ఇంకా ఏదన్నా అడ్వెంచర్ జరిగిందా రైడ్ కానీ డ్రైవ్ కానీ చేసినప్పుడు? నేను అప్పుడు చదువుకునేటప్పుడు స్టూడెంట్ ఉన్నప్పుడు అమ్మమ్మ వాళ్ళ ఇంటి దగ్గర అక్కడ అమ్మమ్మ జాతర అని జరిగేది, తిరణాలు అంటారు జాతర. అప్పుడు అందరం ఏంటంటే జాతర అంటే అందరూ కలిసి వెళ్తూ ఉంటారు. అందరూ అప్పుడు నా క్యాంప్ నుంచి ట్రాక్టర్ వేసుకెళ్ళి, అప్పుడంటే ట్రాక్టర్లే, మోటార్ సైకిల్ కానీ ట్రాక్టర్లు కానీ. వచ్చేటప్పుడు నేను డ్రైవింగ్ చేస్తుంటే అక్కడ కాలువకట్టు అంటారు, కాలువకట్టు నుంచి రోడ్డు ఉంటుంది. ఆ రోడ్డు మీద నైట్ టైం కదా, అక్కడ మరి నీళ్లు పెట్టడానికి వచ్చిన వాళ్ళు పడుకున్నారు నలుగురు రోడ్డుకి అడ్డంగా. మామూలుగా ఎవరు రారనుకునే నైట్ వెహికల్స్. అది చూసి సడన్ గా నేను దాన్ని డైవర్ట్ చేస్తాను. ట్రాక్టర్ ఆ కింద డౌన్ ఉంటుంది అనమాట. అదేంటంటే కొంచెం జాగ్రత్తగా నేను అంటే కొంచెం అవేర్నెస్ తో ఉండి మనం సడన్ గా దించినా కానీ వాళ్ళు సేవ్ చేసాం మనం అది ఆ నలుగురిని. లేదంటే పైనుంచి వెళ్ళే ట్రాక్టర్ ఎవరికి ఏమో, ట్రాక్టర్ వాళ్ళకి ఏమో లేదు, వాళ్ళకి ఏమో లేదు. అప్పుడే 22, 23 ఉంటుంది. 22 years. ట్రాక్టర్ లో మమ్మీ యాక్చువల్లీ మా మమ్మీ డాడీ బాగా మరదలు అనమాట. సో ట్రాక్టర్ లో స్టంట్, దాని గురించి చెప్తున్నారు.
రిషికేష్ లక్ష్మణ్ జిల్లా దగ్గరికి వెళ్తున్నాం. అసలు గంగా నది దగ్గరికి వచ్చాము. నది అయితే కొంచెం కూడా కనిపించలేదు. అంటే ఏంటో చూపిస్తాం. లుక్ ఇట్ దిస్, మొత్తం పొగ మంచుతో కవర్ అయిపోయింది నదంతా. అదేమో రామ్ జూలా, కొంచెం ముందుకెళ్తే అటువైపు లక్ష్మణ్ జూలా వస్తుంది. అసలు నది కొంచెం కూడా కనిపించలేదు. మాన్సూన్స్లో అసలు అడుగు బయట పెడుతుంటే ఎక్కడికి వెళ్ళినా ఫిల్మీగానే ఉంది. అసలు కొంచెం కూడా కనిపించలేదు నది. నేనైతే ఫస్ట్ టైం చూస్తున్నాను ఇట్లా మొత్తం కవర్ అయిపోవడం. అంటే అసలు ఏమాత్రం కనిపించలేదు. మామూలుగా లాస్ట్ టైం వచ్చినప్పుడు కూడా ఒక్కసారి కొంచెం అట్లా చూసాను కానీ, బట్ దిస్ ఈజ్ లైక్ అసలు నెక్స్ట్ లెవెల్. ఎలా ఉందంటే పైన మొబ్బులని కిందకు వచ్చి కింద పార్క్ అయినట్టున్నాయి, అట్లా ఉంది వ్యూ. సో మెయిన్లీ ఈరోజు ఫ్యామిలీ అంతా రిషికేష్కి గంగా నదిలో స్నానం చేయడానికని వచ్చాము. సో ఇప్పుడు వెళ్ళి చేయాలి. నాకు ఇంకా ఫస్ట్ టైం గంగా నదిలో స్నానం చేసిన ఎక్స్పీరియన్స్ గుర్తుంది. ఐ గెస్ 10th స్టాండర్డ్లో అనుకుంటా. అప్పుడు హరిద్వార్లో, ఇక్కడ కాదు. అంటే ఈ వాటర్ అంతా మంచు కరిగి వచ్చిన నీళ్ళు కదా, ఐస్ కోల్డ్ వాటర్లో ఉంటాయి. నేనైతే మమ్మీకి నేను అస్సలు వెళ్ళను అని అన్న, అంత కోల్డ్ వాటర్లో. మా మమ్మీ నన్ను పట్టుకుని 3 సార్లు ముంచి లేపేసింది. ఐ స్టిల్ రిమెంబర్ ఆ ఎక్స్పీరియన్స్. బట్ ఈ సీజన్లో మరీ అంత చల్లగా ఉండవేమో అనుకుంటారు. చూద్దాం. నానమ్మ చాలా బాగుందమ్మా. అసలు అదే కనిపిట్లా, పొగ మంచుతో ఇల్లు అన్ని మునిగిపోయినట్టుగా సగం కనపడుతున్నాయి. అక్కడ ఆపోజిట్ సైడ్ లో అంతా ఇల్లు మునిగిపోయినట్టుగా కనిపిస్తుంది వ్యూ. అది చెప్తుంది. సో ఐఎమ్ బ్యాక్ హోమ్. సచ్ ప్లెజెంట్ ట్రిప్. వాటర్లో అయితే దిగలేదు, ఎందుకంటే ఫ్లో ఒక రేంజ్లో ఉంది. ఇక్కడ దిగితే ఇంకెక్కడో బయటకు రావాల్సి వస్తుంది. సో జస్ట్ నీళ్ళు చల్లుకున్నాం అంతే. రిటర్న్లో పెద్దగా వ్లాగ్ చేయలేదు, సేమ్ రూట్లో వచ్చాం కాబట్టి. అదే ది నెక్స్ట్ వ్లాగ్, దాని తర్వాత వ్లాగ్లో ఇంకొకటి అన్బాక్సింగ్, నాట్ ఎగ్జాక్ట్లీ అన్బాక్సింగ్, బట్ విల్ బి రివీలింగ్ సంథింగ్. సో ఫ్యామిలీ మెంబర్స్తో ఫస్ట్ టైం వ్లాగ్ చేశాను. యాక్చువల్లీ ఐ వాస్ ఫీలింగ్ కొంచెం షై. జనరల్లీ ఎవరి ముందు చేయాలన్నా ఐ ఫీల్ షై, ఎందుకంటే ఇంకా చాలా కెమెరా కాన్షియస్గా ఫీల్ అవుతాను. బట్ ఇట్ వాజ్ నైస్. మా ఫ్యామిలీ మెంబర్స్ ఎవరితో అయినా వ్లాగ్ చేయాలి అనుకుంటే కమెంట్స్లో మెన్షన్ చేయండి. ఐ విల్ ట్రై టు గెట్ దెమ్ ఆన్ బోర్డ్. క్లైమేట్ ప్లెజెంట్గా ఉంది, కానీ ఇక్కడ చాలా హ్యూమిడిటీ. యాక్చువల్లీ ప్రతి సీజన్ ఎక్స్ట్రీమ్లానే ఉంటుంది. వింటర్లో ఇట్ ఇస్ టూ కోల్డ్. దేహరాదూన్ సిటీలో అయితే ఇంకా కొంచెం బెటర్, 5-6 వరకు వెళ్తుంది అంతే. కొంచెం ముస్సూరి అటువైపు వెళ్తే అది ఇంకా ఫుల్ హిల్ స్టేషన్ కదా, చాలా చల్లగా ఉంటుంది. ఈవెన్ రైనీలో హ్యూమిడిటీ ఎక్కువ అండ్ సమ్మర్లో ఎండలు ఎక్కువ, ప్రతిదీ ఎక్కువే. ఎందుకంటే మెయిన్లీ మనకి సౌత్ సైడ్ అయితే సముద్రం ఉంటుంది కాబట్టి కొంచెం మోడరేట్గా ఉంటుంది క్లైమేట్, అంటే కొంచెం బేరబుల్. ఇక్కడ అన్నీ ఎక్స్ట్రీమే. ఆల్సో నెక్స్ట్ లాంగ్ రైడ్ ప్లాన్స్ చేస్తున్నాను, కొంచెం రైనీ సీజన్ కాబట్టి. ప్లస్ ఇక్కడ అన్ని ల్యాండ్ స్లైడ్స్ ప్రోన్ ఏరియా కాబట్టి చూసి ప్లాన్ చేస్తున్నాను. బట్ నాకు తెలిసి మ్యాక్సిమం వితిన్ 1 వీక్లో నెక్స్ట్ లాంగ్ రైడ్ స్టార్ట్ అయిపోతుంది. సో స్టే ట్యూన్. ఎక్కడికి ప్లాన్ చేశానో గెస్ చేయండి అండ్ డూ కమెంట్ అండ్ లెట్ మీ నో. ఆల్సో ఈ వ్లాగ్ ఎడిటింగ్ కొత్త సాఫ్ట్వేర్లో చేశాను. ఇప్పుడు వరకు ఫిల్మోరా వాడాను, ఇప్పుడు ఫైనల్ కట్ ప్రోకి అప్గ్రేడ్ చేశాను. నేను సాఫ్ట్వేర్ వాడడానికి టైం పడుతుంది, ఐ మీన్ సాఫ్ట్వేర్ నేర్చుకోవడానికి టైం పడుతుందేమో అనుకున్నాను, కానీ నాకు ఈ ల్యాప్టాప్ వాడడానికి టైం పట్టేటట్టుంది. బికాజ్ ఐ హ్యావెంట్ యూజ్ మ్యాక్ బిఫోర్, ఆర్ అంటే iOS ఇంతకుముందు వాడలేదు. సో ఎవ్రీథింగ్ ఇస్ డిఫరెంట్. బట్ లెట్ మీ నో ఈ వ్లాగ్ ఎడిటింగ్ ఎట్లా ఉంది. కోర్స్ ఇది కొంచెం బేసిక్ ఎడిటింగ్, ఇట్స్ నాట్ అ మోటో వ్లాగ్ ఆర్ ఎనీ సినిమాటిక్ వ్లాగ్ కాబట్టి. బట్ ఈవెన్ కట్ కాపీ కూడా, కట్ ఎలా చేయాలి, కాపీ ఎట్లా చేయాలి కూడా యూట్యూబ్ ట్యూటోరియల్స్ చూడాల్సి వస్తుంది. బికాజ్ ఇట్స్ కంప్లీట్లీ డిఫరెంట్ బోత్ ది ల్యాప్టాప్ అండ్ ది ఫైనల్ కట్ ప్రో. సో యా, మెయిన్లీ చాలామంది ఏ ఎడిటింగ్ సాఫ్ట్వేర్ వాడుతున్నారు అని అడిగారు. సో అందుకే మెన్షన్ చేసా. ఇప్పటి వరకు అయితే ఐ వాజ్ యూజింగ్ ఫిల్మోరా. ఇట్ వాస్ అంటే బిగినర్స్కి అయితే యూ కెన్ గో విత్ ఇట్. బేసిక్ ఎడిటింగ్ నేర్చుకోవచ్చు ఈజీగా అందులో. ఇట్ వాస్ ఫ్రెండ్లీ. నౌ ఐ వాంటెడ్ టు అప్డేట్, సో FCP తీసుకున్నాను. ఐ హోప్ ఈ వ్లాగ్ మీకు నచ్చింది. సీ యూ ఇన్ ద నెక్స్ట్ వ్లాగ్. జై హింద్. అసలు అరే మాట్లాడరా. ఐఎమ్ గోయింగ్ టు రివీల్ సంథింగ్. కాదు, ఎందుకంటే నేను ఇంకా చాలా కెమెరా కాన్షియస్